ครับ วันนี้ก็มารีวิวเงินบาทเก่านะครับ ธนบัตรเก่า นี่ครับ เห็นกันบ่เด้ เห็นด้านหน้ามันครับเนี่ย เห็นกันบ่ครับ รัฐบาลเก่า ใบ 1 บาทครับ อันนี้เบิ่งทางหลังมาได้ครับ เก่ามาแล้ว สิขาดแล้วก็เลยใส่กรอบไว้ ซีลไว้ เห็นบ่เด้ รัฐบาลเก่า รัฐบาลสยาม 1 บาท พฤศจิกายน 25 บ่อยากซัดกับ 25 เท่าใด เลยขอเขียนไว้ 25 เท่าใด แต่ตัวนี้ 1932 ครับ ธนบัตรเก่าของเงิน 1 บาทตะกี้ แต่ผมยังบ่เกิดพุ้นแล้วนะ โอ้ เก่ามาก ธนบัตรเงินที่ อ่านก็บ่อยากออก ตาม ใช้ได้ นี้ได้ตามกฎหมาย จะซอยอ่านไหมครับเนี่ย จะเห็นชัดบ่เว้ยครับเนี่ย เหลื่อมๆ เนาะ เห็นอยู่ เห็นอยู่ตัวนี้ อันหน้าเพิ่น อันนี้ก็ด้านหลัง เป็นรูปราชพิธีหยังบุ เก่ามาก เบลอๆ เนาะ จะบอกกันเด้อ อ่านบ่อยากออกครับ ลางๆ มงคล กระทรวงการคลัง ช้างสามหัวอยู่ตรงนี้ ช้าง ที่เหลื่อมตาครับ เพราะฉะนั้นเนาะครับ มารีวิวเบิ่ง เก่ามาก ช้างสามหัวก็มีเหรียญ เลยถามน้องมันก็ว่าน้องเอาไว้ใส แล้วกันแบ่งกันแล้วกันครับ ซูม เบิ่งอีกรอบกันแล้วกัน นะครับ เรียบร้อย 1 บาทเก่า ขาดผุพังหมดแล้วครับเนี่ย ก็ไปแล้ว หัวมัน ต้องใส่ซีลเนี่ยไว้ เพราะฉะนั้นเราไปมาแล้ว คลิปนี้ก็ไว้แค่นี้เนาะครับ สวัสดีครับ